ไอ้ไงนี่โชว์มามือจังดังยำใหญ่ไอ้ขลังแปะปอนหนึ่งเรื่องไงนี่ยำตัดตัวบานในลิขิตปีลิขิตมวยคือลิขิตเก่าโตบ่าระบบบ่านี่เจอลิขิตอะไรเก่าโตระบบแปรเมกันนักแคดซิมรีบบ่าเก่าโตขยมบ่าโดยสาแต่ชาวประกันทักยมบานประมาทไอ้ประซองไอ้จังๆโหให้เมาบงโอนบานมือให้ให้ก็บานสดับยมใหญ่ได้จังยมบักอ่านในขนมคลำซานี่ก่อนดังท้าคณะสังนายุสลาคณะแคทซิมรีบบานเฟอร์ลิคัดบ่าเก่าตัวสมอรัฐบาลเก่าตัวยมบ่านิมวยเปียปอนหนึ่งเรื่องยมอธิบายเรื่องวีดีโออำเภอหันซามวยในวัดโบแคทซิมรีบบ่าហើយបន្ទាប់ពីចេញលិខិតនេះមកថ្ងៃនេះខ្ញុំក៏បានទទួលលិខិតពីក្រសួងព័ត៌មានដែរគឺប្រកាសសម្រាប់លុបអញ្ញាប័ណ្ណនិយាយឲ្យស្រួលលុបអញ្ញាប័ណ្ណកសែតសារព័ត៌មានរបស់ខ្ញុំបាទនៅថ្ងៃនេះហើយខ្ញុំនឹងធ្វើការឆ្លើយតបនៅពីចំណុចនេះដំបូងខ្ញុំឆ្លើយតបទៅនឹងលិខិតរបស់ក្រសួងព័ត៌មានគឺខ្ញុំបាទសូមគោរពទទួលយកនឹងការសម្រេចដ៏ត្រឹមត្រូវរបស់ឯកឧត្តមរដ្ឋមន្ត្រីក្រសួងព័ត៌មានដោយខ្ញុំទទួលស្គាល់ថាអ្វីដែលក្រសួងបានសម្រេចលុបអញ្ញាប័ណ្ណនេះគឺជារឿងត្រឹមត្រូវគឺជារឿងត្រឹមត្រូវដោយសារតែខ្ញុំបាននិយាយខុសនិយាយលើសទៅអ្វីដែលបានសន្យានៅក្នុងពេលដែលយើងស្នើសុំបង្កើតគេហតុពัวមានន័យថាយើងមិនគោរពក្រមវិជ្ជាជីវៈអ្នកសាព័ត៌មានអញ្ចឹងយើងនិយាយលើសថានិយាយលើសវាប៉ះពាល់ដល់សាសនាប៉ះពាល់ដល់ព្រះសង្ឃអញ្ចឹងក្រសួងចាត់ប្រធានការគឺលុបអញ្ញាប័ណ្ណបាទអញ្ចឹងមានន័យថាពីថ្ងៃនេះតទៅខ្ញុំមិនមែនជាអ្នកកសែតទៀតទេបាទលើកលែងតែថ្ងៃក្រោយទៅមានច្បាប់ថ្មីសុំប្រកាសថ្មីបានអានឹងបានខ្ញុំអាចខ្លាយជាអ្នកកសែតវិញឥឡូវម៉ោងនេះទៅគឺខ្ញុំមិនមែនជាអ្នកកសែតទេហើយខ្ញុំក៏សូមអរគុណដល់អាយដាំរដ្ឋមន្ត្រីក្រសួងព័ត៌មានដែរបាទមានន័យថានិយាយស្មោះត្រង់ទៅខ្ញុំទទួលស្គាល់ដែរខ្លួនឯងនិយាយលឹះលួសច្រើនលឹះលួសច្រើនហើយគាត់ឆ្លូតណាស់គាត់មិនដែលនេះទេបាទគាត់មិនដែលយកទោះបីអូសំណើអីជាមួយអ្នកកសែតទេពេលខ្លះគាត់ថាលឹះហួសហេតុពេកក្រសួងក៏មិនអាចឈរមើលដែរគឺមហាជនគេអាចរិះគន់ដល់ក្រសួងព័ត៌មានអញ្ចឹងក្រសួងព័ត៌មានដកអញ្ញាប័ណ្ណនេះគឺជារឿងត្រឹមត្រូវបាទខ្ញុំសូមទទួលយកបាទដោយរីករាយហើយសន្យាថាលើកក្រោយនឹងកែនៅអ្វីដែលទួលនីតិនៅក្នុងនាមជាអ្នកសារព័ត៌មានធ្វើយ៉ាងណាដើម្បីឲ្យតម្លៃនៃអ្នកសារព័ត៌មានកាន់តែខ្ពស់ហើយកាន់តែមានប្រសិទ្ធភាពបាទជាពិសេសបង្កើននៃការនិយាយពិតនិយាយត្រង់និយាយគ្រប់ជ្រុងជ្រោយបាទដើម្បីជាមានមូលដ្ឋានឲ្យកាន់តែច្បាស់បាទអញ្ចឹងខ្ញុំក៏សូមអភ័យទោសចំពោះអាយដាំរដ្ឋមន្ត្រីសួងព័ត៌មានដែរដែលបានធ្វើឲ្យអាយដាំស្ថាប័នមួយនេះមានការលំបាកក៏ដោយសារខ្ញុំបាទដោយសារខ្ញុំហើយពាក់ព័ន្ធនឹងព្រះសង្ឃពាក់ព័ន្ធនឹងព្រះសង្ឃខ្ញុំបានធ្វើលិខិតរួចហើយបាទនេះគឺជាដែលលិខិតដែលខ្ញុំត្រូវធ្វើសុំទោសព្រះសង្ឃទូទាំងប្រទេសបាទខ្ញុំសូមអានតែម្ដងលិខិតនេះបាទលិខិតសុំទោសជាសាធារណៈខ្ញុំបាទឈ្មោះផែងវណ្ណៈអាយុ52ឆ្នាំមុខរបរចាងវាងការផ្សាយគេហទំព័រផែងវណ្ណៈញូមានទីលំនៅនៅភូមិព្រែកតពៅសង្កាត់ដើមមានក្រុងតាខ្មៅខេត្តកណ្ដាលសូមធ្វើការសុំទោសជាសាធារណៈចំពោះព្រះសង្ឃគ្រប់ព្រះអង្គនៅទូទាំងព្រះរាជាណាចក្រកម្ពុជានិងប្រជាពលរដ្ឋមួយចំនួនដោយហេតុថាកាលពីថ្ងៃទី14ខែមីនាឆ្នាំ2021ខ្ញុំបានទទួលនៅវីដេអូព្រះសង្ឃប្រើអំពើហិង្សាវាយទៅលើលោកនេនរាប់សិបរំពាត់ដោយនឹងរូបថតស្លាកស្នាមរបួសរបស់លោកនេនផងដែរព
ปีประชีพโปรดมวยรูปเป็นในทางประชีพโปรดมวยรูปพญาวิทโอนั้นให้นั้นรูปทอดอะไรระบุสนามนั้นพญาบางยมตามใบสายดาวมวยดาวมือคืนอำเภอหังซาแบบนี้ขยมบานสายจูนเชียดดมนั้นดอลอัญญาโทนึงสถาบันแปะปอนสาวชีวิตกะระในนี้ตามใบยกบกกลประพฤติเขาดันเตี้ยตัวตามฉบับบ่าบนโต๊ะปีขยมมามสายปอมเมนในรุ่ยเนื้อไงที่ดับรั้มไทยมีนาชนำปีปอนมาเผยมุ้ยขยมบานเคยอัญญาโทนึงบรรทายแปะปอนในแขกเจมเรียบบานโจเตอร์สาวชีวิตดอกบอดโบดอกบอดริจโบดอกโฮดบานดอกโตตังเมียนดอกบอดประดายมวยจำนวนทมนึงบานเถื่อกาสมรบสมรู้บรรจบดอกเอาใจอธิการทุกเกษตรยามวยสันหลักดอกเมื่อคืนมันไตรเปียปอนจอกเตอร์มันเมียนจำนัดกาจำปูบกโกลซังประปิดเขามายางเตี้ยดอกเมียนชัดอันนัดอโซจนรองครัวได้ตะตัวรบบงงงนุนึ่งดอยซาตายขยมบาดปุ่มบานโยดังอัมปีวิในพิธีขนงระบบประสังได้ดำรึเอาอบรมดอยปราหังษามันขอฉบับขยมบานบานริกุลคลังคลังเตลือมันไตรมวยจำนวนได้จอเตลือสมรสสมรู้นึ่งบกกลสังได้ปราอัมเปอร์หังษาระหดปราเพียประมาทมันโง่เตลือบกกลสังอังนุบ่าการริกุลหนึ่งการประมาทตะเลือบกุลซังได้ประพฤติอำเภอหังสานุขยมบาดมันเมียนเจตนาประมาทจายอธิกาวัดประมาทเปรซังกรุปอังตูเตียงประเทหรือทเวอ้อยปักปอลดอลประพุทธศาสนาเตดาวกรอนแต่จังบานยุติท่อสำหรับจนรองครูตายปันนอขนงเนียมเชียพุทธศาสนาเมเนขยมบานโจรวมยังสักกรรมขนองกากอสร้างวอดแปรไปฮีกดสลาบัลไลเจดาวสำรับปวงรังวิสัยเปรพุทธศาสนาได้เจศาสนาระบบรอดบาสันเจียสถาบันซ่องนึ่งปัจเจปรอดมวยจำนวนยุลท่าการิกุลนังกาประมาทบกุลซ่องได้ปราหังษาเจกาประมาทจำพวกเปรซ่องนึ่งเปรพุทธศาสนาขยมบานสมเพื่อกาสมตุจำพวกคมพอชกงนี่จะสาธารณะจับปีทั้งไงติดดับปมใบมิดนะชนะปีปอนมาภายมวยนี้ต่อเติมขยมบาดสมประซังตรุบประอังตูเตียงประเทมิตายุกยุลนั่งอดเอาดอกขยมบาดดอกใดอันกรัวบ่านี่คือหลีกขัดสมตุบขยมให้ขยมสมบันเทือกท่าทีบายเลือกปีนังตีบ่าให้ขยมสังคมท่าเตียงประครูชาอติกาวอดกระโดจีรู้จักอธิการวอดกับโดจีรู้จักอธิการวอดกับโดจีแปรมีกันนักแคสเซมเรียบหนึ่งยุกยุลอดเอาดอกขยมบาทเฮ้ยขยมบาทส้มสันยาท้าจับปิดไงนี่ต่อเติมหนึ่งมันหนีเยอะไปเอาปักปอลเติร์ดดอลประซังต่อแต่เตี้ยลอยบ่าสมอกุลสมอประกุลบ่ายังมาดอ